އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ވެރިކަމަށް ނޫނިޔާ ޕީޕީއެމްގެ ޒައާމަތެއް އަލުން ގާއިމް ކުރެވޭތޯ މިކުރާ މަސައްކަތަކީ ހަމަ ހަގީގަތުގަ ރައީސް ނަޝީދު ވެރިކަމަށް ވަޑައިގަތަ ނުދިނުމަށްޓަކާ، އެމްޑީޕީ ވެރިކަމަށް އަޔަ ނުދިނުމަށްޓަކާ ކުރާ މަސައްކަތެއް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިހާރުވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދާ ކަންތައްތަކަށް ބަލާއިރު، އެމްޑީޕީގެ ފަރާތުން މި ފެނިގެންދާ ކަންތައްތަކަށް ބަލާއިރު، 3 އަހަރުގެ ވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ކަންކަން އެއަށްވުރެން ވަރުގަދަޔަށް، ރައްޔިތުންނަށް އަދި އެއަށްވުރެން ބޮޑެތި އުނދަގޫ އުފުލަން ޖެހޭ ގޮތަށް ކުރައްވާނެ ކަމުގެ ގަދަ ބަސް ވިދާޅުވަމުން ގެންދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ.